ถ้าถามว่าร้านก๋วยเตี๋ยวร้านใดแซ่บ ปุ้ยว่าทุกคนก็น่าจะมีร้านประจำของเจ้าของอยู่เนาะค่ะ บางร้านบ่ได้หรู บ่ได้ตกแต่งงามๆ แต่ว่าเฮาก็มักกลับไปกินซ้ำๆ คือจั่งปุ้ยก็จะมีร้านหนึ่งที่มักไปกิน เป็นร้านเก่าๆ ธรรมดา แต่ที่ปุ้ยมักนั่นคือ เพิ่นยังขายแค่ 30 บาท แล้ว 30 บาทนี่ บ่แม่นว่าได้มาแบบนิดเดียวเด้ ปริมาณก็คือกินอิ่มอยู่ มีเนื้อประมาณสี่ห้าชิ้น ลูกชิ้นอีกสามลูก แล้วก็เส้นอีกเต็มถ้วยพู้นเด้ค่ะ แล้วก็ยังมีผักสด แล้วก็บักพริกกี้ให้พร้อมเด้ค่ะ ปุ้ยก็นั่งคิดอยู่ในใจอยู่ค่ะ ว่าเพิ่นได้กำไรจากไส ทุกมื้อนี้ของกินของใช้ก็แพงขึ้นเรื่อยๆ เนาะ บางร้านก๋วยเตี๋ยวชามหนึ่งก็หลายสิบบาทอยู่ค่ะ แต่ร้านนี้เพิ่นยังขาย 30 บาท ปุ้ยว่ามันหายากขึ้นทุกมื้อแล้วเด้ค่ะ มื้อนี้ปุ้ยก็ได้สั่งก๋วยเตี๋ยวไปว่าเอาเส้นเล็กน้ำตก เอาแต่ลูกชิ้นนะคะ อันที่เห็นอยู่นี่เป็นถ้วยของพี่เมียเด้ค่ะ เพราะว่าเพิ่นบ่กินหมู บ่กินเนื้อ ปุ้ยเองก็บ่มักกินเด้ค่ะ ก็เลยขอถุงใส่กับแม่ค้า ว่าจะห่อไปให้หมาอยู่บ้านพู้นล่ะค่ะ ปุ้ยนี่จะมีนิสัยจั่งซี้ล่ะค่ะ ถ้าไปกินอาหารนอกบ้านอยู่ไส ถ้าอาหารของเฮากินบ่เบิด จะคิดฮอดหมาทันทีเลยค่ะ อย่าถามเด้อค่ะว่า บ่อายบ่ กินบ่เบิดแล้วยังห่อของเพิ่นกลับมาบ้านอยู่ ปุ้ยตอบเลยค่ะ ว่าบ่ เพราะของที่เฮาห่อมานั่น มันล้วนแต่เป็นเงินที่เฮาซื้อ เฮาบ่ได้ขอเพิ่นมาซื่อๆ แม่นบ่คะพี่น้อง มีไผเป็นคือปุ้ยบ่น้อค่ะ พาลูกกินก๋วยเตี๋ยว ได้กินอิหยังแซ่บๆ ราคาบ่แพง บ่ได้ต้องไปกินร้านหรูๆ บ่ต้องมีอิหยังพิเศษมากมาย แค่นี้ก็โอเคแล้วค่ะ ระหว่างทางกลับบ้านก็รู้สึกบางเทื่อ ความสุขมันก็อยู่กับเรื่องง่ายๆ แบบนี้ล่ะ มื้อนี้ปุ้ยกับน้องพี่เมียก็กินจนอิ่มท้อง แต่ว่าจ่ายไปบ่กี่บาท แล้วก็กลับบ้านอย่างสบายใจจ้า แต่ว่าปุ้ยก็ยังสงสัยอยู่เด้ค่ะว่า 30 บาทนี่เพิ่นอยู่ได้จั่งใด